랑 방을 같이 쓰게 됐나 봐. 그래가지고 이제 너무 피곤해서 자고 싶은데 얘기를 이제 하더래. 오늘 촬영 어땠노? 아 선배님 오늘 촬영 좀 힘들었습니다. 야이! 선배가 먹고 행이라고 하래 행! 행님이라고 하래! 그러니까, 아, 예, 그건 좋은데? 형님 그러니까 행! 형님 행! 행님 했대. 가고 싶었대 너무. 내 집이다 생각하고 오늘 편안하게 자야 되는데 오늘 힘든 거 형님이 아는데 편안하게 자래 알겠지? 아! 코를! 이게 뭐야 이게. 야! 야 이거. 혜윤이가 아 형. 이게 뭐야. 아니 그게 아니라. 아니 진짜 아니 이거는. 이게 말도 안 돼. 에이. 진짜. 야 호동아. 야 호동아 이거 볼롤로 양반이네. 진짜 이게 커버럴 소리라고. 야 양반이었네 나. 그것까지 맞아. 원래 세윤이가 자꾸 선배님이라 그러더라고. 맞아. 그래서 선배님 하면은 거리가 있어 보이니까 그냥 행이라 해. 행님이라고 님자도 붙이지 마라. 그냥 행이라. 행. 형이라 불러라 형.